逐工講一句台語有意思。逐工一句的觀眾朋友，大家好，我是焦掛先。大家最近過了好無？咱今仔日欲共大家介紹的節氣，就是熱人的第二个節氣——小滿。小滿漢語寫做小滿，羅馬字寫做四有小，無滿滿，小佮滿本調攏是第二調。小滿嘛有人讀做小滿，也是小滿，一般攏是佇新曆的5月20到22彼附近。這个時陣北部的稻仔已經小可飽漿，毋過猶未完全飽甜，所以咱講小滿歸，芒種穗，就是講小滿的時，稻仔開始做季，田裡開始會當看著一粒一粒的稻仔。到芒種，稻仔就差不多夠粉咯。啊，毋過若是佇南部，天氣比北部閣較燒熱，稻仔做季的時間較早，咱就會講清明季，穀雨穗。小滿前後，高雄、旗山、美濃遐个香蕉開始大出，香蕉的營養成分真懸，大家會當加食寡，對身體真好。佮小滿的天氣有關係俗語，閣有立夏小滿，雨水相趕。小滿的節氣拄仔好是當咧落黃霜仔雨的時陣，雨一直落，落袂煞。厝裡若欲晾衫，驚會晾袂焦。毋過對做食的人來講，夠掖的雨水對作物是真重要。閣有一句俗語講：小滿梅仔雨在本島，種花種木皆成寶。意思就是這个時陣真適合種物件，因為有雨水壓田，食物攏會生甲真好。六小滿，小滿歸，芒種穗，立夏小滿，雨水相趕。小滿梅仔雨在本島，種花種木皆成寶。今仔日共大家介紹小滿這个節氣的一寡知識，就先講到這。多謝觀眾朋友的收看，咱後擺再會。